కోవిడ్ చికిత్స కోసం కేంద్రం కొత్త మార్గదర్శకాల్ని జారీ చేసింది. కోవిడ్ పేషెంట్లకు స్టెరాయిడ్స్ ఇవ్వటం ఆపేయాలని డాక్టర్లకు నీతి ఆయోగ్ టాస్క్ ఫోర్స్ చీఫ్ డాక్టర్ వికే పౌల్ సూచించారు. స్టెరాయిడ్స్ తో సెకండరీ ఇన్ఫెక్షన్ పెరుగుతుందని, సుదీర్ఘకాలం ఎక్కువ డోసుల్లో స్టెరాయిడ్స్ వాడితే బ్లాక్ ఫంగస్ లాంటి వ్యాధులు వచ్చే ప్రమాదం ఉందన్నారు. ఒకవేళ 2 లేదా 3 వారాల కన్నా ఎక్కువ సమయం దగ్గు వస్తుంటే అప్పుడు టీబీ పరీక్షలు చేయించుకోవాలని వికే పౌల్ సూచించారు. ఊపిరి సమస్యలు లేకుండా కేవలం శ్వాసకోశ సంబంధిత సమస్యలు ఉంటే వాటిని స్వల్ప లక్షణాలుగా పరిగణించాలి. వాళ్ళు కేవలం హోమ్ ఐసోలేషన్ లో ఉంటే సరిపోతుంది. ఇక మధ్య తరహా లక్షణాలు ఉన్నవారు శ్వాస తీసుకోవడంలో ఇబ్బంది పడితే, జ్వరం అధికంగా ఉంటే, 5 రోజుల కన్నా ఎక్కువ కాలం దగ్గు కొనసాగితే అప్పుడు వాళ్ళు వైద్యుల్ని సంప్రదించాలి. ఆక్సిజన్ లెవెల్స్ 90-93 మధ్య ఉంటే వాళ్లను మోడరేట్ కేసులుగా భావిస్తారు. వారికి ఆక్సిజన్ సపోర్ట్ ఇవ్వాలి. ఇక ఆక్సిజన్ లెవెల్ 90 కన్నా తక్కువగా ఉంటే వారిని తీవ్ర లక్షణాలు ఉన్న వ్యక్తిగా పరిగణించి తక్షణమే ఐసీయూలో చేర్పించాలి.